Hello guys, welcome to Edge Vlog. কিতা খবর, সারা আছইন ভালা? আজকে লীলবাগান নিউ ইস্টার্ন ক্লাবর দ্বারা যেগু পার্টি আয়োজন করা অইছে, হোজাই ডিস্ট্রিক্টর বহুত বড় বড় ব্যবসায়ী মানুষ, বিশিষ্ট মানুষ, সম্মানীয় মানুষ, শিক্ষিত মানুষ আইছইন, মানে মায়ার এক জোড়া খাইবার লাগি বা সারায় বইয়া মানে মরমর এক সাজ, বুঝছো না নি? গতিকে আইজকু ইনো কিতা অর না অর হর এক জিনিস আমি দেখাইবার লাগি চেষ্টা করমু, আপনারা ভিডিওত বনিয়া থাকউক্কা। কিতা লাগি? আমরা জানি লীলবাগান new Eastern club হুনার বাদেউ সৈন্যগুলা এনার্জি অয়, মানে কিতা কইতাম, রাইত 12টা অইলে লীলবাগান ফিল্ডো খেলা দেখা অউক বা এনাদার প্লেস অউক, লীলবাগান নিউ ইস্টার্ন ক্লাবে আয়োজন করা যে কুনু জিনিস মানে রাইজে অত ভালা পাইন, অত ভালা পাইন, যার কারণে মানে আমার কথা কইলে তো মানে কিতা কইতাম আর কি, 200% আমি ভালা পাই লীলবাগান নিউ ইস্টার্ন ক্লাবরে। আর লীলবাগান নিউ ইস্টার্ন ক্লাবে যত যত দিন যত যত জাগাত খেলা দিছইন, অত সুন্দর অইছে, অত ভালা অইছে, যার কুনু সীমা নাই। অতার লাগি আইজকু লীলবাগান নিউ ইস্টার্ন ক্লাবর দ্বারা যে পার্টি আয়োজন করা অইছে ইংরাজি নববর্ষ হিসাবে, আইজকু তো 5 জানুয়ারি, গতিকে আইজকুর দৃশ্যগুলা আমি দেখাইবার লাগি চেষ্টা করমু। আর অখন দেখাইবার লাগি চেষ্টা করমু যে মেহমান বইবার লাগি তারা কুনখান জাগা আয়োজন করছইন বা কি ডেকোরেট বা অত সুন্দর স্টাইলিশ হিসাবে বইবার লাগি। অউ দেখউক্কা আপনারা, অউ যে আপনারা দেখতা পাররা, মানে যেরা মানুষ আইছইন তারারে সম্মান সহকারে মানে বওয়াইবার লাগি বা ই ব্যবস্থাটা করা অইছে, অত সুন্দর আর অত সুন্দর ডেকোরেট করা অইছে। আপনারা দেখতা পাররা অখন বর্তমানে অউ দেখো খুব সুন্দর হিসাবে মানে সাজুগুজু অখন অইছে। আপনি অউ দেখো ইস্টার্ন ক্লাব। আর আমি অন্য অন্য জিনিসও আপনাইন্তরে দেখাইবার লাগি চেষ্টা করমু। আর অউ দেখো বহুত ব্যবসায়ী মানুষ, শিক্ষিত মানুষ আইয়া তারা খুব সুন্দর হিসাবে বওয়াইছইন, বইছইন, খুব ভালা লাগের। আর ইনো আরো বহুত জিনিস আছে খাইবার লাগি আয়োজন করা অইছে। আমি অউ কিছু দৃশ্য দেখাইবার লাগি, খুব সুন্দর করি খাওয়ার কথা দেখতে পারা, খুব ভালা লাগের ইটা দেখিয়া। নিউ ইস্টার্ন ক্লাবে আয়োজন করা যেগু মানে মায়ার এক জোড়া, বুঝছো নি? মানে মায়ার এক জোড়া, স্নেহর এক জোড়া, মানে সারায় থুড়া থুড়া খাইবা। আর অউ দেখউক্কা খুব সুন্দর করি আয়োজন, খুব ভালা লাগে, খুব ভালা লাগে, মানে খুব ভালা লাগে। আরো বহুত জিনিস আছে, আপনারা দেখতে থাকউক্কা। বা দুই চাইরজন মানষে তারা কিতা মন্তব্য দেইন আইজকু নিউ ইস্টার্ন ক্লাবর যেগু পার্টিত আইছইন মায়ার এক সাজ খাইবার লাগি। গতিকে আমি দেখাইবার লাগি চেষ্টা করমু, ভিডিওত বনিয়া দেখো। আপনার লীলবাগানর বহুত বড় ব্যবসায়ী জাকির ভাই আছইন। জাকির ভাই, আইজকুর বিষয়ে কিতা কইবা কউক্কা? আমরা তো প্রত্যেক বছর ইনশাআল্লাহ, গত বছর তো ইফতার দিছি একটা get together party হিসাবে আর শিন্নি মখতসর হিসাবে। আমরা ইটা অঞ্চলর প্রায় 300, 350 মানষরে দাওয়াত দিছি। দেখো অন্যর বহুতর আজকাল কর্মব্যস্ততা মানষর বহুত বেশি, গতিকে মানুষ দলা অওয়া যায় না। কামর দায় সব মানুষ, প্রত্যেক মানুষ বিজি। এর লাগি আমরা একটা দলা করি, একে অন্যর লগে দেখা অয়, চিনাকি অয়, ইলা বহুত মানুষ আছে। অয়, চিনাকি আছে কিন্তু 10-15 বছর দেখা অইছে না, কিন্তু অনো মজবুরিত মানুষ আইন, আওয়ার পরে একে অন্যর লগে দেখা অয়, একটা ভালা লাগে আলহামদুলিল্লাহ। আর ঠান্ডারও মৌসুম, মৌসুমটাও ভালা। আর ই মৌসুমো একে অন্যর লগে গপসপ করলা, আর তো দেখা সাক্ষাৎ অইলো, আর বাদে চপ পাঁচ চারটা খাইয়া তাড়াতাড়ি বাইরে। ওখানে, আলহামদুলিল্লাহ। সাইদ ভাই, কও চাই আইজকুর লীলবাগান যে নিউ ইস্টার্ন ক্লাবর যে পার্টি আয়োজন করছইন, তারার বিষয়ে কিতা কইবা? কিতা কইমু, first of all, আপনে আইবার লাগি বহুত বহুত শুকরিয়া। এবং আপনারা আইছইন। আর new Eastern club সবাই জানো, নিউ ইস্টার্ন বিষয়ে। আমরা চাইছি যে আমরা সমষ্টির যা মানুষ আছইন, গণ্যমান্য মানুষ আছইন, সব আমরা এখানো করি একটা ফুটবল করতাম আর সব একটা এনজয় করতাম আমরা ক্লাবর তরফ থাকিয়া। আর ক্লাবর তো চাইয়ার নতুন বছরর যে আয়োজন করা অইছে, আগে দিয়ে হলে আমরা যেটা করতে পারতাম, সবর সহায় সহযোগিতা আমরা কামনা করি। ধন্যবাদ ভাই। কিতা কইবা আইজকুর যে নিউ ইস্টার্ন ক্লাবে যে পার্টি আয়োজন করছইন এই বিষয়ে? আর আমরার মানে ইটা প্রত্যেক বছর করা অয়। আর আমরা মানে ইটা অইলো গিয়া নিউ ইস্টার্ন ক্লাবর প্রেসিডেন্ট। আচ্ছা, আচ্ছা। আর আমরা মানে একটা প্রোগ্রাম করি আমরা সবে মিলে। যে আমরা এই এলাকার ছোট মানুষ আছি, আমরা কিন্তু এনে কোনো দল টল নাই। সর্বদলর মানষরে আমরা ডাকিয়া আনিয়া আমরা সবে একে অন্যর লগে মুলাকাত করা অয়, আমরা পরিচয় করা অয়। আর আমরা সবথেকে আমরা বড় জিনিস, আমরা ওটা চাই যে আমরা সব একলগে মিলাপ্রীতির ভিতরে আমরা সব একলগে থাকতাম। আর আমরা যে এই অঞ্চলটা যে কোনো একটা কাম আমরা যাতে মানে একত্রিত অইয়া মানে যে পাল্লা কাম একটা সুন্দর করে। সুন্দর করিয়া করা যায়, চেষ্টা আমরা রাখি। আর আমরা আজকের প্রোগ্রামটা আমরা গত বছর থাকি স্টার্ট দিছি, আর সেম এইবারও আমরা মানে ওই সব দলর মানষরে ডাকিয়া আনিয়া মানে যে তাইন ভাত একটু খাইতা আমরা অনো, আর সবে একলগে বস করতাম, ওই একজনে আরো একজনের চিনাকি অইতো, ভালা জিনিস আলোচনা অইতো, এই জায়গারে ডেভেলপ করা যায় কিনা, ও জিনিসগুলো আমরা চিন্তা করি। ধন্যবাদ। আচ্ছা ভাই, আপনারা আজকের পার্টির বিষয়ে থোড়া কও চাই, মানে কিলা কিলা? First of all, নববর্ষর শুভেচ্ছা সারারে, নিউ স্টার ক্লাবর তরফে। আমরা তো লাস্ট কয়েক বছর থাকি new year celebrate করি। প্রায় সমষ্টির বিশেষ সংখ্যক গণ্যমান্য ব্যক্তি আমরা ইনভাইট করি। এক সমন্বয় রেখা আমরা খাই, ওই হিসাবে ও বছরও আমরা আয়োজন করছি। খুব সুন্দর, যথেষ্ট সুন্দর অইছে, যথেষ্ট ভালা অইছে। New star club হুনার বাদে মানে একদম মানে আর কি কিতা কইতাম বলা, ই বিষয়ে কিতা কইবা? শুক্রিয়া ভাই, শুক্রিয়া। আমরা তো চাই কানেক্টিং, সব মানুষের লগে কানেক্টিং হয়ে যেতে। আর এই পরম্পরাটা অনাগত দিনেও আমরা continue করব। Thank you so much, thank you. New star ক্লাবর প্রেসিডেন্ট, আমরার কিতা কইবা, নিউ স্টার ক্লাবর তরফ থাকি যে পার্টিটা দেওয়া, ই বিষয়ে আপনে কিতা কইবা? আসসালামু আলাইকুম। জি, আমরা তো 2011 থাকি এখানে স্থাপিত হয়েছে new star club. আমি প্রেসিডেন্ট। আমরা প্রত্যেক বছর মানে আমরা ওলা একটা অর্গানাইজ করি, ইয়ে করিয়া। আমরা হোজাই ডিস্ট্রিক্টর সম্মানীয় ব্যক্তি অকল আছইন, তারারে আনি আমরা মানে ইয়ে পার্টি দিই। আর মাশাআল্লাহ, বহুত ভালা। আমরার চিন্তাধারা অইলো মানে সমাজ কিলা উন্নত হয়, আর উন্নত অইতো আগে গিয়া ভবিষ্যতে। যুবক যেগুলা আমরা আছইন যুবক, তারারে লইয়া, মুরব্বিয়ান যুবক সবরে লইয়া আমরা মানে যে কোনো আলোচনা হোক, আলোচনা হোক। মানে যাতে সারাই মিলিয়া আমরা সারা সব, মানে সারা একটা আলোচনা করলে ধরিলাও জিনিসটা মানে ভালা হয়। জি, ভালা। ওলা ভালা অইতো, সমাজ উন্নত। উন্নত অইতো। ধন্যবাদ। ও দেখউক্কা আপনারা, খুব সুন্দর করি বহুত মানে হোজাই ডিস্ট্রিক্টর বহুত মানে বড় বড় মানুষ আইছইন, শিক্ষিত মানুষ আইছইন। আর বর্তমানে খাইবার লাগি মানে ও দেখো রেডি করা অইছে, ও দেখো খুব ভালা লাগে, খাইবার লাগি রেডি অই গেছে নি ভাই? জি, জি। আর ও দেখো আপনারা, খুব সুন্দর লাগের, খুব ভালা লাগের। ও দেখইন খুব সুন্দর করি আয়োজন করছইন। ও দেখো, আমি এখান ব্যানার দেখাইবার লাগি চেষ্টা করিয়ার আপনাইন্তরে। ও দেখতা পাররা আপনারা, ও দেখো, আর খুব ভালা লাগের, খুব সুন্দর লাগের। ও দেখো, আর দেখি আপনারা আশা করি বহুত ভালা লাগবো। আর ডেকোরেট যেগু করছইন আর কি, ডেকোরেট অত সুন্দর অইছে, অত ভালা অইছে। আর ও দেখো, আর খুব সুন্দর করি হাজাই ফাড়াই তোলা অইছে। ও দেখো, খাওয়ার লাগি মানে বহুত, মানে এক লগে এক, দুই, তিন, চাইর, পাঁচ, পাঁচে পাঁচে 10, 15, 20, 20 টেবুল, চারি 20 গুণ 80, 80 জন মানষে এক লগে খাইতে পারবা। ও দেখরায়নি, ওলা ব্যবস্থা করা অইছে আর খুব সুন্দর করি ডেকোরেট করা অইছে। গতিকে রাইজ, আশা করি আপনারা ই ভিডিওগু বহুত ভালা লাগছে, বহুত ভালা লাগছে। এখন পর্যন্ত যে যে ফেসবুকো দেখরায় ফলো করছো না, ফলো করলেও, ইউটিউবো যারা দেখরায় এরা সাবস্ক্রাইব করলেও, বেশ বেশ করি শেয়ার মারিও। আজকে লাগি দোকান। আসসালামু আলাইকুম, জয় আই অসম।